살면서 제일 많이 받은 질문이 몰카예요. 그래서 몰카가 있습니까 없습니까? 별로 딴 사람 자는 거 보고 싶지도 않고요. 그거 찰컹찰컹 감옥 가요. 제가 예전에 어떤 일이 있었냐면 저는 아시다시피 지방 출장 많이 가잖아요. 지방 많이 가잖아요. 지방에서 이제 저는 모텔을 들어갈 때 혼자 좀 무서우니까 방송을 켜고 들어간단 말이에요. 근데 몰래 이제 가방에 넣고 모텔에 들어가서 방 안에서 카메라를 켰어요. 중간에 이제 먹을 걸 사러 가자고 편의점을 나갔는데 그때 분명히 창문이랑 이런 걸 다 닫고 나갔어요. 근데 편의점에서 먹을 걸 사가지고 방에 들어왔는데 창문이 열려 있었어. 그래갖고 시청자들도 그걸 이미 다 봤거든요. 그래갖고 우리 다 막 시청자들하고 멘붕 와가지고 야 이거 자는 동안 캠을 무서워서 끌 수가 없는 거야. 그날 방송이 얼마나 웃겼냐면 모텔에 있는데 일단은 옆방에서 뭐랄까 하는 소리가 너무 리얼하고 크게 들리는 거예요. 방송을 하다 중간에 계속 음성어를 한 번씩 했어요. 소리가 너무 적나라하게 들려서. 그래서 이제 근데 되게 신기한 거는 옆방이 너무 빨리 끝났어. 그리고 시청자들이 다들 되게 실망했어. 예? 이러면서 뭐야? 끝이야? 이러면서 그 다음에 이제 방송을 하는데 정말 되게 신기하게 창문을 분명히 닫고 시청자들도 창문이 닫힌 걸 다 봤어. 왜냐면 내 뒤에서 보였으니까. 창문이 분명히 닫힌 걸 확인하고 편의점을 갔다가 한 20-30분 방송하고 왔는데 창문이 열려 있었어요. 와, 그리고 그날 막 새벽까지 잠도 못 자고 계속 막 자는 동안 방송 켜놓고 막 그랬었어요. 무서워가지고. 싫어합니다. 근데 그 모텔 주인이 좀 나이가 드신 남자분이셨는데 계속 혼자냐고 계속 물어봤었어요. 혼자세요? 혼자세요? 계속. 그래갖고 약간 시청자들도 좀 무섭다고 막 그랬었어. 무섭죠 진짜. 그러니까 그런 걸 왜 계속 물어보는 거야.